হমা জানিলু, here I am Tapati Singha from Nungshi Imar Phiral. Again, I have come up with a new live today. I welcome all of you to my live. Me Tapati সিংহ, নুংশিপি ইমার ফিরালত্ত মাতুরিগো। হাবিরে মি সম্ভাষা জানাউরি, হাবিহান আয়া যুক্ত দিক। কথা গুজুরিক, য়ারি দিক, ইমার ঠারে আকপেইত পুলইয়া আমার ঠারে য়ারি দিক, আহো। হ্যালো। পুলই খাউরি। য়ারি দি, য়ারি হুনিয়া, য়ারি দিয়া, ইমার ঠারহান পালকরি আহো, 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 পুলই খাউরি। য়ারি হুনি, য়ারি দি। মহিমা, তুমি এসে গেছো? ওয়েলকাম। স্বাগতম জানাই। তুমি প্রথম আজকে এসছো। ধন্যবাদ জানালাম যুক্ত হওয়ার জন্য। Ma'am, camera off কেন? ও আচ্ছা, আমি এই সময়টায় না ক্যামেরাটা অফ করে রাখি। এই সময়টা আমি ক্যামেরাটা অফ করে রাখি। অফ করে মানে, দুপুরের যেটা, ওইটা আমি অফ করেই করি। আর হ্যাঁ, হ্যাঁ, কি কিউট লাগছে, ধন্যবাদ। আমি এক জায়গায় গেছিলাম। Hi ma'am, high. এই সময়টা আমি ক্যামেরাটা অফ করে রাখি। হাই, কেমন আছেন? ভালো আছি, ভালো আছি গো, ভালো আছি। আজকে আমি আমার মেয়ের কলেজে গেছিলাম। মেয়ের একটা বই বার করেছে, মেয়ে আর ওর কলিগ মিলে। তো এনজয় করছেন তো দিদির সাথে। হ্যাঁ, ওর কলেজে গেছিলাম, এইমাত্র আসলাম কলেজ থেকে। হ্যাঁ, বাহ, দারুণ। হ্যাঁ, খুব ভালো লাগলো। তা আমি এসেই, না, আমার লাইভের সময় হয়ে গেছে, তাই লাইভে বসে গেছি। সাধারণত আমি ক্যামেরাটা অফ করি এই সময়, রাত্রেবেলা ক্যামেরা অন করে করি, কিন্তু দিনে অত বেশি না। Ma'am, tell something about yourself. Okay, Pravin Sinha, you are from which place? I'm asking you. Let me know. আমি আপনার ওয়েট করছিলাম। আচ্ছা, ধন্যবাদ। আমি ওই, মানে, ওই কাজে ছিলাম তো, তাই। হ্যাঁ, যাই হোক, তুমি যে ওয়েট করছিলে আমার জন্য, ওটাও বড় কথা। হ্যাঁ, Pravin Sinha, you are from which place watching my live? Let me know. প্রবীণ সিনহা, কুরাংতো মাতেরগো তি? কাছাড় ডিস্ট্রিক্ট। আচ্ছা, কাছাড়েত্ত। কাছাড় কুরাং গর? মহিমা, আমি আমাদের ভাষায় কথা বলছি প্রবীণের সঙ্গে। প্রবীণ এসছে আজকে, নতুন করে জয়েন করেছে। প্রবীণরে মি আজি নুয়া দেহুরি। স্যারের শরীর কেমন আছে? স্যার ভালো আছে গো, স্যারও গেছিল কলেজে। হ্যাঁ, বারোপুয়া, আচ্ছা। হ্যাঁ। ও, আচ্ছা, আচ্ছা, কালিও মাতলে গো। ও, আচ্ছা, মোরতা মাতিক নিংসিঙে নেই, I am sorry. Me হিন পেইলু কথাহান হুনিয়া, মি পাহুরে পড়েসুগাতা। প্রবীণ, নুঙি না পেলতা না করিস। মহিমা, এটা আমাদের ভাষা গো। বিষ্ণুপ্রিয়া মণিপুরী ভাষাতে কথা বলছি প্রবীণের সঙ্গে। হ্যাঁ। তুমি একটু ফলো করলে, একটু চেষ্টা করলে কিন্তু বুঝতে পারবে। It's very similar to Bengali and Assamese also, okay? তো একটু চেষ্টা করলে বা একটু মন দিয়ে শুনলে বুঝতে পারবে। আমি ফোনটাকে কোথাও রাখি, অ্যাকচুয়ালি আমি এই সময়টা ক্যামেরা অন করি না তো, তাই ভাবলাম কি। হ্যাঁ, গণেশ চন্দ্র পাল, high. High, welcome. Good নুন, কেমন আছেন? ভালো আছি, ভালো আছি। হ্যাঁ, ভালো আছি। আসলে আমি এই সময়টা ক্যামেরা অফ করি, আজকে অন করেছি। আমার এক ওই বোন বলছে, মহিমা বলছে, "ম্যাডাম, ক্যামেরা কেন অফ?" তাই আমি অন করে দিলাম ক্যামেরাটা। গুড নুন, ওকে। আমি ল্যাঙ্গুয়েজটা শিখবো। আচ্ছা, ইউটিউবে খুঁজছিলাম, তখন ইউটিউব আপনার, হ্যাঁ, হ্যাঁ, খুঁজা। আচ্ছা, আচ্ছা, বড় ভালো। আমার এখানে আছে, আমি অনেকগুলো ভিডিও আপলোড করেছি, let's learn Bishnupriya মণিপুরী বলে। তো ওইখানে তুমি শিখতে পারবে। গণেশ চন্দ্র পাল, হাই, হাই। হ্যাঁ, সেই দিন দিয়ে আপনাকে ফলো করি। আচ্ছা, ভালো কথা। ওকে ম্যাম, নিশ্চয়ই। হ্যাঁ, তুমি যাবে, আমার চ্যানেলে যাবে, তুমি যদি চাও তাহলে শিখতে পারবে। আর একটা নতুন ভাষা শেখা হবে। হ্যাঁ, হ্যাঁ। নলেজ, একটা নলেজের তো শেষ নেই, আমরা কত কিছু তো শিখতে পারি। হ্যাঁ, তো আমি ওই উদ্দেশ্য নিয়েই ওখানে কাজ করি, যে আমাদের ভাষাটাকে একটু প্রচার এবং প্রসারের কাজ। হ্যাঁ, তোমাদেরকে অসংখ্য ধন্যবাদ, তোমাদের এই সাপোর্ট পাই বলেই আমি এই কাজগুলো করতে পারি। সবাইকে আমার অনেক অনেক ভালো লাগা, ভালোবাসা, ধন্যবাদ। হ্যাঁ, বলুন। আসছেন, কবে আসছেন কলকাতা, আমার বাড়ি? আমি ওয়েট করছি। আচ্ছা, আচ্ছা, সেই কলকাতা যাওয়াটা জানি না, চট করে হয়ে যেতেও পারে, কিন্তু এখনো কিছু ঠিক হয়নি। সাগর, ইচে কিমে কিসাদে? মি হবাই আছু সাগর। হাই। তোরে কালি পরু না দেহেছু পাউরি না, সাগর। Actually, I'm speaking in my mother language. Ganesh Chandra Pal, I am speaking in my mother language, that is Bishnupriya Manipuri. সাগর হচ্ছে আমার এই এক ভাই, ও এসছে তো ওর সঙ্গে আমি আমাদের ভাষায় কথা বলছি। হ্যাঁ, said hi, high. সাগর, হাই, মি আজি গুয়াহাটিত ব্যাক করলু। আচ্ছা, আচ্ছা, আচ্ছা। হ্যাঁ। Yes, I know. Okay, okay, okay. Okay. Zulfi Bhatt. What's your name? Zulfi Bhatt 71. Hi. Zulfi Bhatt, welcome to my channel, welcome to my live. Okay, you are from which place? Watching my live. Thank you for joining me. Okay, bye. Bye bye. Bye bye. মোর এগো খানি করে দেন, মি এগো থই। মহিমা ম্যাম, আপনি কত বছর কলকাতা ছিলেন? ও, আমি অনেক দিন ছিলাম। আমি মাস্টার্সটা ওইখানে করেছি কলকাতাতে। তো আমি from 85 to 90 I was there. 85 to 90. Okay. Bye. I am going to work. Okay, okay. Bye bye. Bye bye. Ganesh, আপনি যে এসছেন, খুব ভালো লাগলো। ধন্যবাদ আপনাকে। আবার দেখা হবে। আমি অনেক দিন ছিলাম ওইখানে, ফ্রম 85 টু 90। আমি 85-এ গেছি প্রথম মাস্টার্স করার জন্য, তো 85 থেকে 90 অবধি ছিলাম। তারপর মণিপুর গিয়া আমারতা নিয়াম্পা পেইলু। হাদি হাদি গিয়া থাউরি হান্তে চিনুরি ঔপেইত মানু। হাই হাই, আমার মানু নিয়াম্পা আসি গতে সাগর ঔপেইত। তানু নিজেই মাত্তারা আমি বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া। কিন্তু আমার ঠারহান পাহুরেসি নিয়াম্পাই। আমার ঠারহান হাবিয়ে নৌ পারতারা। ঔহান দুঃখ লাগের। তো কামতে করলে ইয়াম্পা করানি য়াকরের, ঔপেইত গিয়া আমার ঠারহান হিকুয়েলেও তো য়াকরের। তো আমার এবাকা ইউটিউবর মাধ্যমেও হিকে পারতারা যদি তানু মনিকতারা। মানে মি ইউটিউবে আহান দুহান দিয়া থৌরিতা, যাতে বেসিক নলেজ ঔহান অইলেও ল পারতাই আর কি। ঠারহান হিকানিকা। হ্যাঁ। ওকে, হ্যাঁ। আমি খুব ভালো, খুব, আচ্ছা, আচ্ছা। আচ্ছা, ধন্যবাদ জানাই। আমার ঠার টটরতারা হবাকো, ঔপেইত উতাই হার না পেইতারা এহান ট্রুলি ফেক। ও আচ্ছা, আচ্ছা, এহানও কথাহান। ও আপনি, আচ্ছা, ঠিক আছে। না গো, বয়স হয়েছে তো, বুড়ো হয়েছি। Ma'am, tell something about yourself, প্রবীণ। হাই দে me Matting. Sorry, it's okay, Mahima, it's okay. আপনি খুব ভালো আর খুব কিউট। আচ্ছা, এখন বুড়ো হয়েছি গো মহিমা। বয়স হয়েছে তো, এখন বুড়ি। হ্যাঁ, প্রবীণ, মি মাতিং তোরে কথাহান। অ্যাকচুয়ালি, মি ডিব্রুগড়ে থাউরি গো। বিয়া অয়া ডিব্রুগড়ে আহেসু। মোর বাপক মালকর ঘর ত্রিপুরাত। প্রবীণ, হুনর নাই? হাই। মি এপেই মাঝে থাইয়া, মি আগে কলেজে ভাগা দিলু। রিটায়ার করার পিছেদে মি ইউটিউবর কাম এহানাত লাগেসু। আমার ঠারহান হিকুয়ানি, হিকানি, হিকুয়ানি আর কি, আমার ঠারর গজে কাম করুরি মি। बिट्टू गोयल। बिट्टू गोयल, मेरा मम्मी जी full English film देखता है। হুনৌরি, হাই, হুনৌরি। তো, ওহানেই মি এবাকা কাম করে আসু, ওহানেই কথাহান। দুর্গা পূজা চলে এসো কলকাতা। আচ্ছা, পুজোতে আমার ঘরে ঘট বসে, তো আমি বাড়ি ছেড়ে যেতে পারি না। পুজোতে আমার ঘরে দুর্গার নামে ঘট বসে। হ্যাঁ, তানু জিঙে নিয়াম্পা হবা, হ্যাঁ, মি বারো এহান না হুনেসু। হাবিত্ত হবা পেইলুতা তানু নিজর ঠারহান নিয়াম প্রায়োরিটিহান দিতারা, তানু বহুত স্ট্রং অইয়া উপেইত আসি। আচ্ছা, বিষ্ণুপ্রিয়া মণিপুরী। ও, এহান আহান হবা খবর আহান তি মোরে আজি দিলে সাগর। জবর হবা লাগিল। মি কিন্তু যেবাকা তানুর লগে দেখা করেছিলু, বাক্কা আগে 2016-এ মি গেছিলুগা। ওপে মাঝে, ওপে নিংথৌখংয়ে আমি গেছিলাঙ্গা। ওপে মাঝে, মানে, তানু মাতলা, আমিও বিষ্ণুপ্রিয়া মণিপুরী, কিন্তু আমি ঠারহান পাহুরেছি বুলিয়া মাতেছিলা। মি ইয়াম ন বুলেছু, তো ওহান হুনিয়া মাতুরিতে আর কি মি। হাই, ওহানে। আচ্ছা, হবা খবর আহান তি মোরে দিলে আজি। মিতে ওহানো কাহিন পাসুগো যে ঠারহান পাহুরলে তে নাইতই নাই, ওহানে কথা। হ্যাঁ। ফিল্ডহানাত গেলেগা, high, high, high. হে নাই, হাই। রিয়ালিটিহান হারপানি, বাট মেজরিটি খানি কম। আচ্ছা, high, high. High, হান, ওহান। আসলে হানৌ আমি লাঞ্চ করেছেন তো, হ্যাঁ, লাঞ্চ হয়ে গেছে। এহানৌ আমি কাম এতা করানি থকগো, যে উপেত কতি মানু আসি, হেড কাউন্ট আহান যদি আমি করে পারিয়ার, ওহানৌ আমার কাজে রেকর্ড আহান অইয়া থাইতই। ওহান মানে, ওসাদে কামও করানি ইয়া করে, হাই বা করতাই কুঙ্গই, ওহান নাই কথা। করানির কাম তে নিয়ামপাই আছে। হ্যাঁ মহিমা, লাঞ্চ হয়ে গেছে, তোমার তো হয়েছে বোধহয়। মেজরিটি আছি, বাট অনেকেই নিজর ইচ্ছা টোটালি মেইতেই অ্যাকসেপ্ট করেছে। High, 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 উরুহানি মাতুরিতা, কোনোগই তানুরে ফোর্স নাও করেছে। হাই। আসলে মেইতেই অইলে তানু ফ্যাসিলিটি পেইতারা নাই, ওহানর কা তানু নিজর ইচ্ছালো, আরে, মেইতেই অসি আর কি। উপেত থাইলে নিয়ামপা তানুরতা মানে মেইতেই অ পড়লেগা তানুরতা লাভ, ঔহানর কা উসাদে অসিতা। গান করছেন তো করুন, খুব সুন্দর লাগে আপনার গান। আচ্ছা, আচ্ছা, করবো, একটা গান করবো, তুমি থাকো। হ্যাঁ, সাগর একটা সিরিয়াস কথাগুলো বলছে, তো তার উত্তরগুলো আমি দিচ্ছিলাম, আমাদের ভাষায় দিচ্ছিলাম, তুমি হয়তো বুঝতে পারছো কি না জানি না। ঠিক আছে, ঠিক আছে। সাগর, মহিমাই এলাহান দেনাকা মাতেদিতা। হাইহান উহান সাগর, তি মাতলে উহান হাই কথাহান। ইয়াম্পা মানু মেইতেই অসি। আর মেইতেই অইলে তানুরতা লাভ, উহানর কা তানু অসি। নিজর ইচ্ছালো। প্রশ্ন করেসি। উহানই কথাহান। আমি সাগরর কাজে এলাহান থসিলু, কিন্তু ওদিন তি আমার লিরিক্সর কথা মাতেছিলে, উহানর কা আমি খালকরেসিলু। সাগররে মি আমার লিরিক্সর এলাহান হুনুইতু। তো, আকদিন তি নাছিলে পাউরি, আরতা কুঙ্গ থাং আছিলা। উহানে মি এলাহান হুনুয়াছিলু, তি হুনেছত কিনা মাতে নুয়ারতৌ। এরে এলাহান, যেমন, হাই দেই যে পরে টটরতাঙাই। ঠিক আছে, ঠিক আছে। আর আকৌ মাতানিরতা নিয়াম্পা আছে। ঠিক আছে, ঠিক আছে। ঠিক আছে, সাগর। ঠিক আছে, তি যারগা থাং। তি যারগা থাং। হাই দে, কথা গুজুরতাঙাই। 1 মিনিট। আমি লাইভে আছি। পাউসন তো বই আগত এতিয়া আকৌ ফোন কৰিছে। কৰেছপণ্ডেণ্টজনৰ সময় নাই। সি আহি বহি, তুমি কৈ থাকোঁতেই তোমাৰ ফটোটো তেতিয়াই লৈ গ'ল। হেল্ল'। এনেই কি কৈছে? ভাল হ'ল নাই? ভাল পাইছে, সেইকাৰণেতো মানুহ মাতি লৈ গৈছে। এই কৰেছপণ্ডেণ্ট যিবোৰ যে আহিছে যে, আমি থকা কাৰণে চাই আহিছে। হেল্ল'। কৈছে যে প্ৰগ্ৰামটো ভাল, এইখন ধুনীয়াকৈ হৈ গ'ল। আমি কৈছোঁ, ছাৰ, প্ৰগ্ৰামটো আমি ভবা মতে হ্যালো, মহিমা, তুমি চলে গেলে? কৈছে যে ভাল হৈছে। কেনেকুৱা পালা? একটা গান করব বলছিলে? সঁচাকে ভাল হৈছে। তোমাৰ কথাখিনিও ভাল, তোমাৰ খালি অলপ লেংদি হ'ল। তাৰ কথাও ভাল হৈছে, তাৰপিছত আমাৰ অমৃতস্মিতাই কৈছে, বহুত ভাল, ধুনীয়া কথা কয়। মই কৈছোঁ, "হয়, বিশ্বাস কৰে ন? বিৰাট ভাল লাগে, বেলেগকে লেকচাৰ শুনিব পালে বেছি ভাল লাগে।" কৈছে আৰু, মহিমা, তুমি আছো? এটা পইণ্ট ভাল, সেইটো বহুত ভাল লাগে, দুটা পইণ্ট ভাল লাগে। এটা হৈছে যে ট্ৰেডিশ্যনেল কথাটো কৈ যে সেইটো ভাল লাগে, আৰু এটা ভাল লাগে কি লাষ্টত যে এইকণটো কয়। এই যে মানুহে ক'বই, মানুহে ক'বই বুলি কোৱা নাছিল। হেল্ল'। সেইটোৱে কৈছোঁ। মই ছাৰক কৈছোঁ, ছাৰ, এই কথাটো আপুনি কৈ দিলে বেছি ভাল। চবতকৈ ডাঙৰ দেব গোপাল তারা। তুমিতো কৈছিলাই। কর্ণে দোলাবো দ্বিতীয়া তিথির চৈতে চাঁদের দুল দেব খোপায় তারার মোর প্রিয়া হবে এসো রানী, মোর প্রিয়া হবে এসো রানী, দেব খোপায় তারার কর্ণে দোলাবো দ্বিতীয়া তিথির চৈতে চাঁদের দুল দেব খোপায় তারার মোর প্রিয়া হবে এসো রানী, প্রিয়া হবে এসো রানী, দেব খোপায় তারার। আমি কেলে যি হওক, যি ভাল ভাল ক'লে ভাল, আৰু যিটো বেয়া কোৱা নাই। কণ্ঠে তোমার পরাবো মালিকা, হংস শাড়ির জোড়ানো মালিকা, বিজরি জরির ফিতায় বাঁধিব। মেঘরং এলো চুল দেব খোপায় তারার মোর প্রিয়া হবে এসো রানী, প্রিয়া হবে এসো রানী, দেব খোপায় তারার। কানের গলা খুব সুন্দর, ধন্যবাদ সুরজ কাউরি। ধন্যবাদ জানালু। জোছনার সাথে চন্দন আনি। খামরুই। তোমার গানের গলা শুনে একটা লাইক করে দিলাম। ঠিক আছে, ঠিক আছে। আদি, তুমি এসেছো? আজকে লেট করে ফেললাম। হ্যাঁ তো, তুমি লেট করে আসছো। হ্যাঁ। কি গান শোনাবো বলো? বসু? কি বলছে বুঝতে পারি না। হ্যাঁ, আদি, তুমি এসছো, খুব সুন্দর। আমি গান একটা করছিলাম। সুরজ কাউরি, হ্যাঁ। আদি, তুমি আজকে দেরি করে আসলে। ও কিছু না, থাকো। হ্যাঁ। একটা সুচিত্রা সেনের গান শোনান। আচ্ছা। সুচিত্রা সেনের গান। করে, করে। সুচিত্রা সেন, অমানুষ ছবির একটা গান শোনান উত্তম কুমার। ও আচ্ছা, উত্তম কুমারের। কি যেন ছিল? কি? জানি না যে আপন, কাল সে কেন পর হয়ে যায়। যে বাতাস ফুটালো ফুল, সেও তো আবার ঝড় হয়ে যায়, জানি না যে আপন কাল সে কেন পর হয়ে যায়। যে বাতাস ফোটালো ফুল, সেও তো আবার ঝড় হয়ে যায়। জানি না যে আপন ছিল যে আমার পাশে, তার কথা মনে আসে। চাই আমি ভুলতে যারে, মন কি তারে ভুলতে পারে? জানি না প্রেম যে কেমন, কাছে থেকে পর হয়ে যায়। যে বাতাস ফুটালো ফুল, সেও তো আবার ঝড় হয়ে যায়। জানি না যে আপন। ধন্যবাদ জানাই সবাইকে। ধন্যবাদ জানাই সবাইকে। আমার আজকে একটু ব্যাকগ্রাউন্ড মিউজিক আসছে না? ও, কিছু না। হ্যাঁ। আদি? আদি, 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 সব আদি করে দিলে যে। হ্যাঁ। আদি, হ্যাঁ, আদি। এই, কি কাউরি ছিল? হ্যাঁ, আদি। কাউরি কোথায় গেল? কাউরিকে ধন্যবাদ জানাই, ও আমাকে এই অনুরোধ করেছে, আনন্দাশ্রমের গান শোনান। অমানুষ আনন্দাশ্রমের গান। হ্যাঁ, ওর জন্য শোনালাম, মনে পড়ে গেল গানটা। ব্যাকগ্রাউন্ড সাউন্ডটার জন্য আজকে ভালো লাগছে না। হ্যাঁ, ব্যাকগ্রাউন্ডে সাউন্ড হচ্ছে না। আজকে আছে, লোক আছে, আমি এখানে বসে আছি তাই। হ্যাঁ। ব্যাকগ্রাউন্ড সাউন্ডের জন্য আজকে, হ্যাঁ, ভালো লাগছে না। হ্যাঁ তো। হ্যাঁ, একটা কিশোর কুমারের শোনাও ঠাম্মা। কিশোর কুমারের রবীন্দ্রসঙ্গীত শোনাবো। আরে, কিশোর কুমারের সুন্দর একটা রবীন্দ্রসঙ্গীত আছে, কি জানি? সঘন গহন রাত্রি ঝরিছে শ্রাবণ ধারা। এটা কিশোর কুমারের রবীন্দ্রসঙ্গীত। সঘন গহন রাত্রি ঝরিছে শ্রাবণ ধারা। অন্ধ বিভাবরী সঙ্গ পরশহারা। সঘন গহন রাত্রি ঝরিছে শ্রাবণ ধারা। অশোক পল্লবে দৃষ্টি ঝরিয়া মর মর শব্দে নিশীথের নিদ্রা যায় যে ভরিয়া মোর মরশক্তি, মায়ালোক হতে ছায়াতরণী ভাসায় স্বপ্ন পারাবারে। নাহি তার কিনারা। সঘন গহন রাত্রি ঝরিছে শ্রাবণ ধারা। শুনিছ? সঘন গোটেই প্ৰগ্ৰামটো মানে অভাৰঅল, মানে ময়ো লিখিম সেইটোৱে। রাত্রি ঠিক আছে, ময়ো এটা লিখি আছো। ঝরিছে ময়ো এইটো লিখি পেলাই এইটো দিম। কৰেছপণ্ডেণ্ট। ধন্যবাদ, আদি। ডাইৰেক্ট। হ্যালো। সুরজ, হ্যাঁ, সুরজ কাউরি। কাছে আছো তুমি, রং আছে ফুলে। এই গানটা, ওটা জানি না তো আমি। নিকেশ লিম্বু, নিকেশ লিম্বু, ওয়েলকাম। মই এইজনক এবাৰ সুধি লওঁ যে তেখেতক দিব লাগে নে নাই। তেখেতক নিকেশ লিম্বু, ওয়েলকাম। তোমার কানে জাদু আছে ঠাম্মা, তোমার গানে জাদু আছে। আচ্ছা, আচ্ছা, ধন্যবাদ আদি। আমার কার সাথে ছিল? আচ্ছা, তাহলে ঘুমিয়ে গেল। আচ্ছা। কি যে বলছে ছেলেটা। যদি ওই চোরকাঁটা, ও, শাড়ির ভাঁজে গানটা শোনান। শব্দগুলো মনে নেই সুরজ, শব্দগুলো মনে নেই। চোরকাঁটা ওই শাড়ির ভাঁজে, এমন কাজ তো তারই সাজে। কাকন তোমার ওই হাতে রিমিঝিমি বাজবো আমি দিনে রাতে। আমার মাঝে যদি হই চোরকাঁটা ওই শাড়ির ভাঁজে। সুরজ, আর মনে নেই, তোমার গান শুনে ঘুমিয়ে পড়েছিলাম। তুমি দাঁড়িয়ে বলে উঠে, আচ্ছা। ধন্যবাদ, ডাক দিলে উঠে পড়লাম। ঠিক আছে, ঠিক আছে। ঠিক আছে। ধন্যবাদ জানাই তোমাদেরকে, ভালো লাগছে তোমাদের কথাগুলো শুনে। সুরজ একটার পর একটা গানের ডিমান্ড করছে। আচ্ছা, আমি অত বেশি জানি না গো, আর শব্দগুলো মনে নেই আমার, গানের শব্দগুলো কিছু কিছু মনে আছে, এগুলো অনেক পুরনো গান। আদি, হ্যাঁ, আদি ভালো পাচ্ছে, লাভ লাভ দিচ্ছে। হ্যাঁ। সুরজ, দিদিমা, তবুও গানটা শুনেছ, শুনে খুব, হ্যাঁ, আমি শুনেছি। এগুলো শোনা গান, এগুলো আমাদের সময়ের গান তো। টাইপিং উল্টোপাল্টা হয়ে যাচ্ছে ঘুমের ঘোরে। হ্যাঁ, হ্যাঁ, এগুলো শোনা গান। আনন্দাশ্রম দেখেছি তো, আনন্দাশ্রম। আশা ছিল, ভালোবাসা ছিল, আজ আশা নেই, ভালোবাসা। কৃষ্ণচূড়া যার তলে দাঁড়িয়ে চোখে চোখ, হাতে হাত, কোথা যেত হারিয়ে, আজ আশা নেই সমাধি। ব্যথা জানাবার ভাষা নেই, আশা নেই, ভালোবাসা নেই। আশা ছিল, ভালোবাসা ছিল, আর আশা নেই, ভালোবাসা নেই। হ্যাঁ, দেখেছি তো আনন্দ আশ্রম, শুনেছি গানগুলো, গেয়েছি একটু একটু। আজকে অনেক দিনের পুরনো গান মনে পড়ে গেল, তোমরা মনে করিয়ে দিলে। কিশোর সেনা নাও দিলে কাকি কমেন্ট করলুগো। মি তোর কমেন্ট তো আখানো নাপাসু হতে বাবা। কিশোর, তি কুরাং কমেন্ট করলে মি নাও হারপেলু, মি নাও পাসু। মোর এপেত নাও আহেসে। কিশোর, তি কি লাইভে কমেন্ট করেসত? না ভিডিও মোর চ্যানেলে গিয়া কমেন্ট করেসত? মি নাও পেলুগো তে কালি বিসারলুগো তোর উহান। মি খালকরি আসুগো, কিশোরর কথা নাও পেলু মি। আদি, আমি আমাদের ভাষায় কথা বলছি। বিষ্ণুপ্রিয়া মণিপুরী। হাই দে বারো করতো, হ্যাঁ, হাই, হাই, ভিডিওগত গিয়া করগা। ভিডিওগত চ্যানেলে মি কিয়া না পেইলু? আচ্ছা, মি কিয়া না পেইলু? মি না পাসু হতে বাবা। হাই দে তি নালে বারো করিস। হ্যাঁ, শুনছি। আদি, আমাদের ভাষায় কথা বলছি। কিশোর বিষ্ণুপ্রিয়া মণিপুরী ছেলে, তো আমি ওর সঙ্গে আমাদের ভাষায় কথা বলছি। কিশোর, তি বারো আক্রম করে দিস নে বাবা। দিদিমা, তোমার বাড়ি কোথায়? আসাম। আসামের ডিব্রুগড়ে আমার বাড়ি। খুব সুন্দর ভাষা, হ্যাঁ আদি, খুব মিষ্টি ভাষা। হ্যাঁ, খুব সুন্দর ভাষা, ঠিকই বলছো তুমি। হ্যাঁ, কিশোর বারো গিয়া করে দিস গানে। A book inauguration event. বুঝিলো, অ। কি বুলি, was organized on Iman by car, Edin. Organized by Edin, by Saint Edin. Organized The name of the book is premises of edited by editor Amuk. ঠিক আছে, নহয়, মই মানে বাইটো ক'ম নহয়। হ্যাঁ, ঠিক তোমার মতো মিষ্টি ভাষা। আচ্ছা। হ্যাঁ, বেশি বেশি বাড়িয়ে বলছে ছেলে। আদির মতো মিষ্টি। জগন্নাথের যেটা কালচার, ধর্ম কিছু না, যেটা কালচার। তোমার মতো ভাষাটা মিষ্টি ঠাম্মা। তোমার মতো মিষ্টি, তুমিও তো মিষ্টি ছেলে। এই কালচারটাকে, এই ট্রেডিশনটাকে ইসকনের লোকেরা যা ইচ্ছা তাই করতেছে। ওদের নিজের মতো করতেছে। আদি, আদি, আদি। সব দিকে আদি। চারদিকে আদি। ওরা করতেছে, রথযাত্রার একটা নিয়ম আছে। আষাঢ় মাসে অত পক্ষের এত দিবসে এটা একটা কঠোর নিয়ম করে করা হয়, কিন্তু এই ইসকনের লোকেরা যখন মন যায় তখনই করে। ঠিক আছে, ঠিক আছে। আর এদের আচার আচরণের কোনো ইয়ে নেই। তার মানে এআই ইউজ করা হবে। এইটা। আর তার উপরে একটা বড় কথা হইল যে এরা ওই ওয়েস্টার্ন ইয়েটা বেশি। ক'ত দিছো? একদম ইন্ডিয়ান ট্রেডিশনটা ওরা রাখতেছে না। আর যেহেতু জগন্নাথ মন্দির বা জগন্নাথ ট্রাস্ট বা জগন্নাথের ইয়েরা ওরা চায় যে এরকম এরকম কথা, ওদের তো হাইয়েস্ট কমিটি, এই কমিটিতে ইসকনের বিভু সিনহা, আচ্ছা, বাপক জিলক কিহান টটরতারাহান। একদম ঠিক। বিভুদা, বিভুদা মাততা, বাপক জিলক কিতা গুজুরতারা। এরে আছে। মি বেতা সেটা নুয়ারতু না, মোর ভিডিওহান অনে আছে। বাপক জিলক গুজুরতারা ফোনে। মি শুনা বেটার পেতা আসু নাই, বিভুদা। ওহানেতে রুমাগত আসি নাই। ওহানেতে একদম তানুর নারুতা ডাঙর ডাঙর ইয়া নুকুলের। ওটা, ফ্রেন্ড করছি। কি বলছো আদি তুমি? বুঝতে পারছি না। নিয়মটা ছাড়ো। এট লিস্ট তোমরা রান্না বস্তু না খাইলেও জল খাও, হেন খাও, তেন খাও। তো আমার পাওয়ার বেশি, আমি একটু কমিটির মেম্বার, আমি এটা চালু করে দিলাম না। আদি, তুমি কি বলছো? আমি বুঝতে পারছি না। ইসকনের লোক। বিভুদা। ও একটু ইনফ্লুয়েন্স করতে চাইতেছে, এই কথায় সবাই খাওয়া। আদি, ওই যে বিভু বলে এসছে, আমার দাদা উনি। সবাই মিলে অপোজ করবো এটা। জানি না এটা একটা শুরু হইছে কি কথা, মোটমাট ওরা ইসকনের উপর বাপক জিলক গুজুরতারা, নিয়াম্পা। যা করে করতে থাকো, কিন্তু মিও কত গুজুরুরি, তানু গুজুরতারা। জগন্নাথ মন্দিরে এইগুলা চলতে দেওয়া হইবে। আর দূর তুই আমার কথা বুঝিস না। ওদের মতে, আমার বক্তব্য না, ওদের মতে ওদের কালচারটারে এরা নষ্ট করছে। এরা যখনই হ্যালো। এখানে না, ওই বিদেশে বিদেশে ওদের ইচ্ছা মতো টানে, আর ইচ্ছা মতো করে। আর জগন্নাথের রথ টানার একটা নিয়ম আছে না, কিভাবে টানবো, কি করবো, রথ বানানোর একটা নিয়ম। হ্যালো, আরে তুমি কি লিখেছো আমি বুঝতে পারিনি। Auto friend, auto friend করছি। অটো ফ্রেন্ড করছি মানে আমি বুঝতে পারিনি। হ্যালো। লাস্ট থ্রেটনিং দিছে, যদি এটারে না মানে, সরকারে যদি কোনো ব্যবস্থা না লয়, তাইলে সমস্ত উড়িয়ারা কত কোটি বললো, they will oppose। আর তখন তো ঢুকতে দিব না, ওরা যা করে করুক গা। আরে বুঝলাম, তো বিদেশিদের মধ্যে all, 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 hello. All, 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 ISKCON মানে কারো দিব না। আরে, এরা সাংঘাতিক বস্তু। এরা মহাত্মা গান্ধীকে ঢুকতে দেয়। তুমি হাসছো যে আদি, কি হলো? অটো ফ্রেন্ড করছি মানে আমি বুঝতে পারিনি। মহাত্মা গান্ধী দেয় না তো। অটো ফ্রেন্ড করছি। মহাত্মা গান্ধী কইছে, আমি হরিজনদের নিয়ে আদি হাসছে খালি। হরিজন বুঝোস? নিচা জাত। হরিজনের ভিতরে যারা সুইপার হইতে পারে। মহাত্মা গান্ধী কইছে, তারা যদি না ঢুকে আমি ঢুকতাম না। এরাই ভগবান। ওয়েট, ফ্রেন্ড এসেছে। আচ্ছা, আচ্ছা। ওয়েট, ফ্রেন্ড এসেছে। এইটা বলতে গিয়ে তাড়াতাড়ি করে ওরকম হয়ে গেছে। আচ্ছা, আচ্ছা। ঠিক আছে, ঠিক আছে। ঠিক আছে, বিভুদা আসত গো। জীবনে তিলক করে না, তার সংস্কার হয় নাই, হবে, হবে। সংস্কার হয় নাই, উপনয়ন হয় নাই, তার চূড়াকরণ হয় নাই, তার মুই রেখে দিব না, আমার এই তো নাই। ও, ফোন এসেছে। আচ্ছা, ফোন। ঠিক আছে, ঠিক আছে। ফোন এসেছে। আমি ভাবছি, আমি বুঝতে পারছি না। ভালো হয়েছে, বলো। হ্যাঁ, খুব ভালো কথা। ওকে এখানে আসতে বললাম। আচ্ছা, ঠিক আছে। বিভুদা, সাই সুন্দরকে নিজর নুয়া কি? নজরুল গীতিহান হুনুয়া। আচ্ছা, কে সেই সুন্দর? কে? আচ্ছা, পাহুরলু গতে। কে সেই সুন্দর? কে? কে সেই সুন্দর? ডাকে। কেউ কম না, কেউ কম না। আমি যার নূপুরের ছন্দ। ব্রাহ্মণ গুলা কি কম? সুর কে সে সুন্দর, কে, কে সে সুন্দর, কে? মানে একেবাৰে ঠিক কৰি যাওঁ মানে। এলাহান পাহুরে পড়েছুগা, ইস রাম, প্রতিদিন পিছেদে নিংসিং অইলুতা। কতক্ষণ লাইভ করো? আচ্ছা, আমি ওই বিকেলে 1 ঘন্টা থাকি, 1 ঘন্টার মতো থাকি। তারপরে আবার রাত্রেবেলা করি, রাত্রে 9:30টায়। হ্যাঁ, এখন আমি 1 ঘন্টার মতো থাকবো। একদম simple, simple language আমি। হ্যাঁ, সিম্পল ল্যাঙ্গুয়েজ আমি। হ্যাঁ, তারপর বলো। বিভুদা, বা ইয়াম্পা পুরানা এলাহান হুনুইলে, এই নিংসিং করলে। হ্যাঁ। বিকেলে ওই 1-1.5 ঘন্টা ম্যাক্সিমাম, তার উপরে না। নূপুরের ছন্দ, নৌকার সুর, কে সেই সুন্দর, কে, কে সেই সুন্দর, কে? হায়, ইস, অনেক পুরনো গান মনে পড়ে গেল। যার শিখি পাখা লেখনী হয়ে। বাবা, খানি খানি নিংসিং অরি। হ্যাঁ। খানি খানি নিংসিং অরি। অল্প অল্প মনে পড়ছে, শব্দগুলো ভুলে গেছি এই গানটার। আবার ওই দাদা মনে করে দিল। আমার পুরনো গান শুনতে খুব ভালো লাগে। হ্যাঁ, আমারও ভালো লাগে পুরনো গানগুলো। এই যে, অনেক গান। হারানো সুরের একটা গান আছে, তুমি যে আমার, ওগো তুমি যে আমার। হারানো সুরের গান এটা। কানে কানে শুধু একবার বলো তুমি যে আমার, তুমি যে আমার, ওগো তুমি যে আমার। এই গানটা পুরনো গান, আমার মনে পড়ে গেল। আমার পরাণে আসি, তুমি যে বাজাবে বাঁশি, সেই তো আমার সাধনা, চাই না তো কিছু আর। তুমি যে আমার, ওগো তুমি যে আমার, তুমি যে আমার দিশা। অকূল অন্ধকারে দাও গো আমারে ভরে। নীরব অহংকারে। বাড়ির বালির হাদিত বিসারানিহান পারা অসে। হায়, গুজুরতারা গুজুরানিহানে। মাঝে এসো গো বধূর সাজে, সেই তো আমার জীবনে, চাই না তো কিছু আর। তুমি যে আমার, ওগো তুমি যে আমার। হ্যাঁ, তুমি রবে নীরবে গানটা, হ্যাঁ, এটা জানি গানটা। নিজৰ। ইয়াততো আৰু বাইদেউ যেনে তেনে আৰু থাকোঁ। সোনা বেটা, খানি আস্তে গুজো। হয়। হয়, হয়, হয়। আজকে আমরা একটা রুমে বসে আছি, আমার মেয়ে, তারপরে আমার হাজব্যান্ড, আমি একটা রুমে বসে কথা বলছি, আমি এদিকে বলছি, ওরা ওদিকে বলছে। তাই একটু গন্ডগোল হচ্ছে না, আদি? ব্যাকগ্রাউন্ড মিউজিকটা খারাপ করে আসছে। কৃষ্ণ ছাৰেও কৈছে, মানে, ভাল লাগিল বুলি আৰু তেনেকে। তুমি রবে নীরবে, হ্যাঁ, এই গানটা করি আমি। তুমি রবে নীরবে। হয়, হয়, বাইদেউ। মানে সৰুৱে হওক, ডাঙৰে হওক, এটা হয়। হৃদয় মম। আপোনাৰ দায়িত্ব আছে, ছাৰৰ দায়িত্ব আছে। তুমি রবে নীরবে। হৃদয়ে মম তুমি রবে নীরবে। নিবিড় নিভৃত পূর্ণিমা নিশীথে সম তুমি রবে নীরবে। হৃদয়ে মম তুমি রবে নীরবে। নিবিড় নিভৃত পূর্ণিমা নিশীথি নিশম তুমি রবে নীরবে। জাগিবে একাকী। ভুলে গেছি। মম যৌবন মম সফল স্বপন মম যৌবন মম সফল স্বপন তুমি ভরিবে গৌরবে নিশীথি নিশম তুমি রবে নীরবে। জাগিবে একাকী তব অরুণ আখি, তব অঞ্চল ছায়া মোরে রহিবে ঢাকি। জাগিবে একাকী তব অরুণ আখি, তব অঞ্চল ছায়া মোরে রহিবে ঢাকি। বন মম সফল স্বপন তুমি ভরিবে সৌরভে নিশীথি নিশম তুমি রবে নীরবে। হৃদয়ে মম তুমি রবে নীরবে। তবে নিবিড় নিভৃত পূর্ণিমা নিশীথি নিশম। তুমি রবে নীরবে। ঠিক আছে, আদি। হ্যাঁ, তোমার অনুরোধের গান শোনালাম। আমি বাইরে চলে এসেছি, ওর জন্য আমি ভিডিওটা অফ করলাম। বাইরে এসছি আমি। হ্যালো, শুনতে পাচ্ছ আদি? ঠিক আছে গানটা? হ্যালো। So cute, ঠাম্মা। হ্যাঁ, পাগলা ছেলে। আমি বাইরে চলে এসেছি, ভেতরে ভীষণ গন্ডগোল, তাই। হ্যাঁ। এ পাগলা। কি সুন্দর লাগছে। হ্যাঁ। হ্যাঁ, খুব হাসছে ছেলে। এত হাসি কেন? আরো কিছুক্ষণ থাকবো, সন্ধে হয়ে আসছে, দেখেছ? আমি আমার মেয়ের কাছে এসছি, এটা আমার বাড়ি নয়, মেয়ে যেখানে থাকে ওইখানে। কেমন আছেন দিদি, আর কোথা থেকে লাইভ করতেছেন? আমি লাইভ করছি, অ্যাকচুয়ালি এটা বরপেটা, কিন্তু আমার বাড়ি হচ্ছে আসামের ডিব্রুগড়ে, কিন্তু বর্তমান আমি বরপেটাতে এসছি। বরপেটাতে থেকে আমি গান করছি। আগেও যদি নিয়ে আসি এখানে, আমরা দুজন মিলে তোমার পাগল করে। আচ্ছা। এটা অ্যাকচুয়ালি আমার মেয়ের কাছে এসছি, মেয়ে এখানে চাকরি করে তো, ওইখানে এসছি আমি। সন্ধে হয়ে আসছে এখানে। আমি বাংলাদেশের রংপুর বিভাগের পীরগঞ্জ থেকে দেখতেছি তোমার লাইভ। আচ্ছা, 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 ধন্যবাদ জানালাম। 9 নাম্বার, আচ্ছা, আচ্ছা, ধন্যবাদ জানাই। নাইম, I think you are new to my channel, to my live. So thank you for joining me. Thank you for watching me. নঈমকে ধন্যবাদ জানাই আমার লাইভে আসার জন্য। তুমি বোধহয় নতুন আমার লাইভে, আমি আজকে দেখছি, এরকম লাগছে নঈমকে। নাইম, নাইম, am I correct? বিভু সিনহা, গেলুগা বাজার, আচ্ছা, high, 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 high দাদা, হাই, হাই। আপনার জন্ম কোথায় হয়েছে? Peculiar question. দিদি, আমার অনেক ছোট আইডি, আমাকে একটু সাপোর্ট করবেন প্লিজ। ঠিক আছে, নাইম, তুমি আমার চ্যানেলে যাও, চ্যানেলে গিয়ে একটা, হ্যাঁ, ঠাম্মা ত্রিপুরায় বাড়ি, বিয়ের আগে ছিল, এই ঠিক বলছে আদি। হ্যাঁ, নাইম, তুমি আমার চ্যানেলে যাও, ওইখানে একটা ইয়ে করে দেবে, ছোট একটা কমেন্ট করে দেবে, তোমাকে আমি পাবো খুঁজে তাহলে। ঠিক আছে নাইম, আমি যাব তোমার বাড়ি। হ্যাঁ, আমি ত্রিপুরার মেয়ে, আসামের বিয়ে হয়েছে। হ্যাঁ আদি, আদি সব জানে, ঠাম্মির সব খবর আদি রেখেছে। ঠাম্মির সব খবর আদি রেখেছে রে। হ্যাঁ, আমি ত্রিপুরার মেয়ে। আমার জন্ম ত্রিপুরায়, এখন আছি আসামে। একটু একটু জানি, হ্যাঁ। না, ঠিকই জানো। মই লাইভ কৰি আছোঁ ইয়াতে। আচ্ছা, ঠিক আছে দিদি, আমি তোমার ভিডিও থেকে, হ্যাঁ, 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 হ্যাঁ। তুমি যাবে ভিডিওতে, দেখে একটা কমেন্ট করে দিও, তাহলে তোমাকে আমি খুঁজে পাবো, ঠিক আছে নাইম? হ্যাঁ। এখন আমি ডিব্রুগড়ে থাকি। ও, তাই তো আপনার বাংলা এত ভালো। আচ্ছা। হ্যাঁ, হ্যাঁ, হ্যাঁ। বাংলাটা জানি, বাংলাটা জানি। দুষ্টু টিনা said hi, hi. Glitz Mapping, what's your name? নামটা বলো। ঠাম্মা, দুষ্টু টিনা বলে যে রাজি, ওকে একটু বলে দাও না, হলে ওর কমেন্ট শো করবে না। হ্যাঁ, কি বলবো? দুষ্টু টিনাকে একটু বলে দাও, কি বলবো? আমি চিনি ওকে, আচ্ছা, আচ্ছা। আদি চেনে টিনাকে? আচ্ছা, আচ্ছা, ঠিক আছে। আমি কি বলবো ওকে? ওকে আমাকে হাই করে গেল টিনা। বিরাজ ভট্টাচারী, আমি আপনাকে চিনি। আচ্ছা, আচ্ছা, ধন্যবাদ। ওকে ব্লু না দিলে আবার কমেন্ট শো করে না কোথাও। আচ্ছা, বিরাজ ভট্টাচারী, দুষ্টু টিনা কোথায় চলে গেল? Said hi. কিতা ভাবালা আসনি কিতা, নমস্কার। আচ্ছা, কোথা থেকে দেখছেন আপনি বিরাজ ভট্টাচারী? মিষ্টি বউ। কি বলছো আদি? আচ্ছা, ওটা আদির বউ, দুষ্টু টিনা। আচ্ছা, good evening everyone. আচ্ছা, আচ্ছা, ঠিক আছে, ঠিক আছে। বাবুরেন শর্মা, নমস্কার, নমস্কার। নমস্কার, বাবুরেন শর্মা। You are from which place watching this live? বিরাজ ভট্টাচার্য, আপনি আপনার শিলচর মানুষ, বাট আমি ডিমাপুর থাইল, আম্মু সিলেটি মানুষ। আচ্ছা, আচ্ছা, ঠিক আছে, ভালো কথা তো, সিলেটি হয়েছে তো কি হয়েছে? সুন্দর করে কথা বলুন আপনার নিজের ভাষায়। কেমন আছো ঠাম্মি? দুষ্টু টিনা, আমি ভালো আছি। I am from Dimapur, বিরাজ ভট্টাচারী, নাগাল্যান্ড। আচ্ছা, welcome to my channel, to my live. কোথায় ছিলে? আদি জিজ্ঞেস করছে, কোথায় ছিলে? I am from Nagaland বলছে। আচ্ছা, thank you for joining me, বিরাজ ভট্টাচার্য। আপনি কয়া থেকে, কই থাকে? আচ্ছা, ঠাম্মি, তোমাকে অনেক অনেক ভালোবাসা আর প্রণাম। আচ্ছা, ঠিক আছে টিনা, খুব ভালো থেকো। তোমাকে স্পেশাল ভালোবাসা। আদি তোমাকে স্পেশাল ভালোবাসে। ঠিক আছে, ধন্যবাদ জানাই তোমাদেরকে। হ্যাঁ, আপনি কতটা ভাষা বলতে পারেন? আমি কয়েকটা ভাষা বলতে পারি। আমি ঘুমাচ্ছিলাম, তোমাকে বললাম তো। আচ্ছা, ওই দেখো কিউট ঠাম্মা। বিরাজ ভট্টাচার্য, ঠাম্মি, where are you? আচ্ছা, আমি কোথায় থাকি? I live in Assam, even I want to visit. Okay, no problem. You are welcome. I live in Assam, Dibrugarh, Upper Assam, okay? দিদি, তোমার ভিডিওগুলো তো অসাধারণ, এত সুন্দর ভিডিও আমি কখনো দেখি না। আর তুমি তো অনেক সুন্দর গান বলতে। হ্যাঁ, আমি গান করি, হ্যাঁ। আচ্ছা, ধন্যবাদ জানাই ভিজিট করার জন্য আমার চ্যানেল। হ্যাঁ, আপনাদের সাপোর্ট। হ্যাঁ, ঘুম হয়ে গেল। আচ্ছা, ঝুমা আক্তার, আপনার হাসি খুব সুন্দর। ধন্যবাদ। না, ঘুম হলো না রে, রাত্রি রকি দাদা ভাইয়ের লাইভে ঘুমাবো। আচ্ছা, হ্যাঁ, ভালো লাগছে, সবাই যুক্ত হচ্ছে। হ্যাঁ, এটা আমারটা খুব ভালো, খুব সুন্দর গান করে। আচ্ছা, ঠাম্মি, আপনি বিষ্ণুপ্রিয়া মণিপুরী। I have seen many things like translating English to Bishnupriya. Yes, yes, my brother, yes. রাতে রাতে ঘুমালে মাথা ফাটবো। I like that videos. Okay, thank you very much, বিরাজ ভট্টাচার্য। দিদি, তোমাকে আমি সাবস্ক্রাইব করে দিয়েছি আর শর্ট ভিডিওতে চারটা কমেন্ট করে আসছি, ভিডিওটা চারটা ফুল রেখে আসছি। ঠিক আছে, ঠিক আছে, ধন্যবাদ। ভালো, আচ্ছা, বেঁচে যাব। টিনা। ঠাম্মি, তুমি গান করো, কি গান করো? একটা গান শোনাও আমাকে। টিনা, আচ্ছা, এটা আদি বলেছে। নাসিম, তুমি তো অনেক অনেক ভালো। আচ্ছা, ধন্যবাদ। ঠাম্মি, you look very young. I am a retired teacher, Biraj Bhattacharya. I was teaching in a college. Now I am retired, so doing for my society, for my community, doing something. After my retirement, I joined here, okay, on YouTube. রিটায়ারমেন্টের পরে আমি YouTube করছি। ওখানে আমি আমার ভাষা শেখাই, আমাদের কথা বলি, এটাই। ঠাম্মির বাড়ি কোথায়? আমার বাড়ি হচ্ছে আসামে এখন। কত সালে ছাড়বো না তোমায়, তোমায় মনে পড়ে। আচ্ছা, ঠাম্মা ত্রিপুরা মেয়ে, হ্যাঁ। Ma'am, please take my pranam and bless me. Okay, okay, no problem. Yeah. আপনি কি কখনো বরাক উপত্যকা? না, না। বরাক উপত্যকা? বরাকে গেছি তো আমি। বরাক গেছি। বরাক গেছি। শিলচর গেছি। I am too from Assam, Silchar. Okay, Biraj Bhattacharya. Yeah, I had been in Silchar. বাঁচতে দেব নাকি অত সহজে, মরে ভূত হয়ে তোমায় ছাড়ব না। আদি দুষ্টামি করছে। Ma'am, Sylheti and Bishnupriya are similar, like the words. Yeah, some are similar. Oh, yeah, you are right, বিরাজ। দিদি, তুমি কিসের জব করো? I was teaching in college, okay? I was a college teacher. Now I am retired. Now I am retired. After retirement, I have joined here on YouTube. Okay, I'm doing my work here to proliferate my mother language, mother tongue, Bishnupriya Manipuri. বলো, বলো। আচ্ছা, দিদি, তুমি কিসের জব করো? আচ্ছা, আচ্ছা, ঠিক আছে। খুব ভালো লাগছে। এদিকে সন্ধে হয়ে আসছে, দেখছো তো? Ma'am, how is the weather in Dibrugarh? At present, I am in Barpeta, okay? I'm not in Dibrugarh. At present, I am in Barpeta. Barpeta, my daughter is working here, so I have come here to meet my daughter. ঠিক আছে, ঘুমিয়ে পড়ো রকিবের লাইনে তুমি। দিদি, আমাকে একটু সাপোর্ট করবো। ঠিক আছে, ঠিক আছে। হ্যাঁ, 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 অবশ্যই যাব, নাইম। Ma'am, how is the weather? Yeah, pleasant weather. Pleasant. এখন আসছে লাইক সানি, রেইনি। না, yeah, it was mixed weather. Sometimes it is sunny, sometimes it is rainy. এতক্ষণ থেকে তাহলে কি করছিলে? হ্যাঁ। They are talking. আদি আর টিনা কথা বলছে। আচ্ছা, সন্ধে হয়ে আসছে। Ma'am, your English is very fluent. Yeah, I don't know. Somehow I manage. Okay. Nice to meet you all, and thank you for joining me. Thank you for watching my live, my channel. You are visiting my channel, you are supporting me. আমি এখন বন্ধ করে নেব, টিনা, আমি এখন বন্ধ করে নেব। আবার রাত্রেবেলা আসবো, রাত্রে 9:30টার সময় আসবো। আমাকে একটু, Ma'am, are Meitei and, I am Bishnupriya Manipuri. Actually, Meitei and Bishnupriya Manipuri are same, but language is different, okay? Language is different. Other things are same, but language is different. Their language, Meitei and Bishnupriya Manipuri, languages are different, okay? Biraj. Me or food. Actually, rice, dal, simple Indian food. Oh, yeah. No, actually, I take fish. I'm non-veg. Just asking me. Okay, no problem. Nice to meet you all. Thank you for joining me. Ma'am, what about like meats? No, no, I don't eat. Bishnupriya Manipuris, they don't eat meat actually. But sometimes, nowadays, some people, they eat, but not at home. Okay. Yeah, only fish. টিনা, পড়াশুনো ভালো লাগছে না? Ma'am, very rich culture, ma'am. Salute, ma'am, to Bishnupriya Manipuri. Okay, thank you very much, Biraj. Yeah, nice to meet you. Tina এবং আদি কথা বলছে। ওকে। টিনা, আদি, আদি, টিনা, আমি শেষ করব, ঠিক আছে? Ma'am, actually I am army, Assam Rifles, but I like your videos, ma'am. Okay, thank you. Thank you. Thank you. Actually, I want to proliferate my mother language, Bishnupriya Manipuri. So I'm doing that work mainly. In YouTube channel, in my channel, I speak in Bishnupriya Manipuri. Sometimes I speak English, but here I speak in Bengali, Manipuri, and another languages also. But in my channel, I speak only Bishnupriya Manipuri and English. Okay, so you all are supporting me. ঠাম্মা বাঁচাও। Thank you for supporting me. I'm so thankful to you all. I'm grateful to you all. It's your support I can do my work properly. Ma'am, very few people do that, protesting their native language. Actually, everybody should do. Everybody should do. Sorry, protecting their, yeah. I could understand. I understood this. That is, আবার রাতে কবে লাইভ? আমি করবে লাইভ? আমি, হ্যাঁ, 9:30, 9:30, 9:45 ওরকম। দিদি কি করছেন? Y2। আচ্ছা, অভিষেক। হ্যাঁ, কেমন আছেন দিদি? ভালো আছি। ওয়েলকাম অভিষেক। রাত্রে কোনো লাইভে আমি যাই না, পড়া না থাকে। ভালো কথা। আমি তো এখন রিটায়ার্ড মানুষ, তাই করি। হ্যাঁ, আমি ওই যে অভি, আমি তোমাদের সঙ্গে কথা বলছি, এখন শেষ করব লাইভটা, কারণ এখন ওই সন্ধেবেলা হয়েছে না, সন্ধে এখন করতে হবে, সন্ধে প্রদীপ জ্বালাতে হবে। তাই দিদি, দুপুরে কি খাবার দাবার? সিম্পল খাবার, বেটার দেন মাইন। আচ্ছা, ঠিক আছে। হ্যাঁ, সিম্পল খাবার। ঠিক আছে। হেল্ল'। অ, ভালে আছে ন? অ, মই আপোনালৈ নিউজ এটা পঠিয়াম। সবাই একটু লাইক করে দেবে। হ্যাঁ। হ্যাঁ, ধন্যবাদ জানাই। আবার দেখা হবে। সেইড হাই, বিরাজ ভট্টাচার্য, high. High, like করে দিয়েছি। হ্যাঁ, ধন্যবাদ আদি। একটুখানি দাঁড়াও, আর একটা লাইক করে দিন। Like done. ওকে, ধন্যবাদ, ধন্যবাদ। আমি লাইক করে দিলাম। হ্যাঁ, ধন্যবাদ জানাই। Okay, ma'am, bye bye. Meet you again. Yeah. I'll be in live at 9:30 or 9:40, like that, okay? At night. দেখা যাবে মানে? Okay, ma'am, bye bye. দেখা যাবে মানে দেখা যাবে। দেখা হবে, দেখা হবে। আচ্ছা। কাল YTV, bye bye. হ্যাঁ, বাবা, কাল এসছে। কাল এসছে, ধন্যবাদ জানাই যুক্ত হওয়ার জন্য। আমি শেষ করতে চাইছিলাম। কাল, thank you for joining me. Meet you again at 9:30 or 9:40, like that, okay? Before 10 PM, okay? So, bye bye all of you. কাল, হা হা হা, কাল হাসছে। হ্যাঁ। Thank you everyone for joining me. হ্যাঁ, কাল না দি, আচ্ছা, কাল না দি। আচ্ছা, meet you again. Let me conclude now. Okay. Thank you very much for joining me. Thank you. আদি, যাচ্ছি। আদি, কাল এসছে। তুমি চেনো? টুকটাক English by Barun. Ma'am, could you stay for a while? Yeah, I'll stay for you only. Tuktak English by Barun. I think you are new one, no? In my channel. ঠিক আছে, বাই, ভালো থেকো, সুস্থ থেকো। হ্যাঁ, গুড বাই ঠাম্মি, tata, stay well, stay blessed, yeah, care. Okay, okay, thank you, Tina. খুব ভালো থেকো তোমরা। না ম্যাম, আচ্ছা, আচ্ছা, ঠিক আছে, ঠিক আছে। আমি না, মনে থাকতে, না, চিনি না ঠাম্মা। আচ্ছা, আচ্ছা, ঠিক আছে, ঠিক আছে। টুকটাক ইংলিশ এসছে এখন, আমাকে বলছে একটু থাকতে, লাগছে চলে যেতে। তো লাইক করে দেওয়ার জন্য সবাইকে ধন্যবাদ। হ্যাঁ, আমি অনেক দিন থেকে আপনার চ্যানেল ফলো। আচ্ছা, আচ্ছা, ঠিক আছে, ঠিক আছে। I am sorry. Tuktak English. What's your name? Barun? Is it Barun? Is it Barun name? ধন্যবাদ জানাই আমার। হ্যাঁ, হ্যাঁ, ঠিক আছে, টাটা, বাই, ভালো থেকো, সুস্থ থেকো। হ্যাঁ, অনেক বিষয় খেয়াল। ঠিক আছে, টুকটাক, high, hi ma'am. আচ্ছা, আমার মানু থাং। ও, মি জবর হারৌ ইলু দেখিয়া। এই খেয়ে নেবে। আচ্ছা। Is it Barun? হ্যাঁ ম্যাম। আচ্ছা, আচ্ছা, ঠিক আছে, ঠিক আছে। ঠিক আছে, ভালো লাগলো। না ম্যাম। আচ্ছা, ঠিক আছে, ঠিক আছে। হবে, হবে, হবে। বরুণ, I'll call you Barun by your name, okay, Barun? So thank you, thank you for joining me. Nice to meet you all. Thank you for watching this live. You are supporting me. আদি, হা হা হা। আদি। হ্যাঁ, মোর নাঙহান বরুণ, me Bengali. Oh, you are learning my language. You are learning my language. Very good. Barun? Yeah, you are right. মোর নাঙহান বরুণ। You are correct. Thank you for learning my language, okay? আর এই চ্যানেলটি সবাই সাবস্ক্রাইব করে দাও। হ্যাঁ, আদির চ্যানেলটি সবাই সাবস্ক্রাইব করে দাও, আমিও বলছি। দিয়েছে, দিয়েছে। হ্যাঁ, আমি তো দিয়েছি। ঠিক আছে, রাখবো, আবার দেখা হবে। ভালো থেকো সবাই তোমরা। ঠিক আছে? বরুণ, বাই বাই। হ্যাঁ, মি শিখুরি because me মোরে নিয়াম্পা হেল্প। মোরে নিয়াম্পা হেল্প করিলে। আচ্ছা, আচ্ছা, আচ্ছা। Okay, ma'am. Okay, meet you again. Adi is laughing. আচ্ছা, বরুণ। Tell everyone to subscribe to Thammi Adi's channel. Yeah, yeah. Yeah, আদির চ্যানেলটাকে সাবস্ক্রাইব করে দাও। ঠিক আছে, টিনা, bye bye. Adi, bye. Varun, bye. Meet you again at night, okay? Okay, thank you. Thank you for joining me. Adi, bye. All friends, tata, bye bye. ঠিক আছে, bye bye, bye bye. All friends, bye.